128편 성전에 올라가는 노래 129편 성전에 올라가는 노래 130편 성전에 올라가는 노래 131편 다위세시 곧 성전에 올라가는 노래 여하여 내 마음이 교만하지 아니하고 내 눈이 오만하지 아니하오며 내가 큰일과 감당하지 못할 놀라운 일을 하려고 힘쓰지 아니하나이다 실로 내가 내 영혼으로 고하고 평온하게 하기를 저때 나이가 그의 어머니 품에 있음 같게 하였나니 내 영혼이 저때 나이와 같도다 이스라엘아 지금부터 영혼까지 여하를 바랄지어다 이스라엘아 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 감사합니다.